คือคู่มื้อนี่ล่ะ ผู้ปฏิบัติภิกษุสามเณรมันบ่เชื่อพระพุทธเจ้า มันจึงเป็นไปต่างๆ นานาอยู่นั่น คู่มื้อนี้คือกัน เฮ็ดบ่ถืกกับพุทธเจ้า คันเว้าปากออกมาว่าสิเฮ็ดนำพระพุทธเจ้า แต่ว่าการกระทำมันบ่ถืกกับพุทธเจ้า ติละไป แนวเพิ่นห้ามก็ไปล่วงละเมิดธรรม เพิ่นสอนให้เห็นโทษของกามคุณ ก็ชักชวนคนดึงเข้าหากามคุณ อันตรายส่ำใด เพิ่นบอกโทษของกามคุณอันตรายส่ำใด พระสมัยใหม่คู่มื้อนี้ โอ้ย เป็นเจ้าภาพจัดคอนเสิร์ต เป็นเจ้าภาพจ้างหมอลำไปลงในวัด ดึงศรัทธาชาวโลกทั้งหลายเข้าหากามคุณ เขาเป็นหยังจังไปเล่นจังซั่น เล่นแล้วคนมันมัก เขาก็เล่นแล้วเอาคนมันมัก เขาล่อเงาะป่าออกจากป่า เขาก็เอาดอกไม้แดงเงาะชอบที่ละไปล่อออกมา พระผู้บ่มีความจริงใจต่อศรัทธาของคน ปล้นศรัทธาเขากิน ก็เฮ็ดผิดคำสอนของพระพุทธเจ้าติละ ก็เอากามคุณมันนั่นไปล่อศรัทธาญาติโยมทั้งหลาย ปิดหูปิดตาเขาย้อนกามคุณมวลหมู่นั้น รูปเสียงกลิ่นรสโผฏฐัพพะธรรมารมณ์ มันเป็นอันตราย เป็นศัตรูต่อการไปสู่นิพพานคือหยัง เฮาก็บ่เฮ็ดนำพระพุทธเจ้า เอาพระพุทธเจ้าไปอ้าง แต่ว่าพระพุทธเจ้ายังมีพระชนมายุอยู่ เพิ่นสิว่าจั่งใด โอ้ย นี่ โน่น มหาโจรกลุ่มใหญ่ เขาสิว่าพระพุทธเจ้า เป็นหยังมันจั่งว่ามหาโจรกลุ่มใหญ่ เพราะไม่ทำตามพุทธเจ้า เป็นภิกษุผู้ทุศีล อยู่กินสำบาย ผู้คนทั้งหลายแซ่งซ้อสรรเสริญ แต่ว่าบัดตายไปจักสิเป็นจั่งใดแล้ว ภิกษุทุศีล คิดเบิ่งติล่ะ ภิกษุปากกา เห็นบ่ เขาวาดออกมาให้เป็นภาพปริศนา อ้าว บอกให้ฟัง พิจารณาเบิ่ง